念作南无，南无阿弥陀佛。南无是皈依的意思，皈依的意思。阿弥陀佛，无量光、无量寿、无限美好。每一尊佛都可以称为阿弥陀佛，弥勒祖师。南无天云太保，阿弥陀佛。南无天元太保，阿弥陀佛。当来下生弥勒尊佛的十字佛号，南无天元太保，阿弥陀佛。吃素了，放生了，念佛了，行善了。吃素了，放生，行善，念佛。研究经典，为双修，财施法施为书，三施并施。放生佛教世界。